14 ވަނަ ފިލާވަޅު އެއީ ވުޟޫ ގެއްލޭ ކަންތައްތައް. ވުޟޫ ގެއްލޭ ކަންތައްތައް. އިބްނު ބާޒް ރަޙިމަހުﷲ ވިދާޅުވި، ވުޟޫ ގެއްލޭ ކަންތައްތައް، ވުޟޫ ގެއްލޭ ކަންތައްތައް ހައެކޭ. އެއީ ދެދޮރުން ކުރެ ދޮރަކުން އެއްޗެއް ބޭރުވުން. އެއީ ކުރިމަތި ފަރާތުން ނޫނީ ފުރަގަސް ފަރާތުން އެއްޗެއް ބޭރުވުން. ކުޑަކަމު ނޫނީ ބޮޑުކަމު ދެވުން. ހަށިގަނޑުން ނުކުންނަ ފާޙިޝް ނަޖިސްތައް. އޭގެ މާނައަކީ ވަރަށް ގިނަ އަދަދަކަށް މިސާލަކަށް ހަށިގަނޑުން ދޮސް ކަހަލަ ފާޙިޝް އެއްޗެއް ހަށިގަނޑުން ގިނަ އަދަދަކަށް ބޭރުވެއްޖިޔާވެސް ވުޟޫ ގެއްލޭނެ. ނިދުމުންނާ އަދި އެނޫން ގޮތަކުން ބުއްދި ފިލާދިއުން. މިސާލަކަށް މީހާ ނިދިގެން ވެސް ބައެއް ފަހަރު އޭނަ ބުއްދި ފިލާ ހިނގާދާނެ. ނޫނީ އެއްޗެއް ބޮއެގެން މަސްތުވެގެން މި ބުއްދި ފިލާދާނެ. މިން ކޮންމެ ގޮތަކަށް ވެސް އޭނަ ބުއްދި ފިލާފި ކަމަށް ވާނަމަ ވުޟޫ ގެއްލޭނެ. އެކަމް މިއާ ޚިލާފަށް މިސާލަކަށް މިސްކިތުގަ މި ނަމާދަށް މިހިން ތާއްޔާ ޖެހުމޭ މި ބުނާ ގޮތަށް. އެގޮތަށް އަދި މިހިން ތަނެއްގަ ލެނގިލައިގެން ނީދެ މިގޮތަށް ހުއްޓަ ތާއްޔާ ޖެހުމަކުން އަސްލު ވުޟޫ ނުގެއްލޭ. އެއީ އަސްލަކީ ތާއްޔާ ޖެހުމޭ ބުނާ ގޮތަށް، އެގޮތަށް ތާއްޔާ ޖެހުނު މީހާ ސިއްސައިގެން ގޮއްސަ ހޭލެވޭނެ. އެމީހާ ބުއްދި ފިލާ ނުދާނެ. އެކަމަކު ތަނެއްގަ ލެނގިލައިގެން އިނދެއްޖެ ހަމަ ރަނގަޅަށް ގޮއްސަ މީހާ ނިދޭނެ. އެހެން އެގޮތަށް އަދި ތާއްޔާ ޖެހުނު ކަމުގައި ވިޔަސް ވުޟޫ ނުގެއްލޭނެ. ވުޟޫ ގެއްލޭ ހަތަރުވަނަ ކަމަކީ ކުރިމަތި ފަރާތުގަ ނުވަތަ ފުރަގަސް ފަރާތުގަ ހަން ހުރަހަކާ ނުލާ ފަރުޖުގަ ބީހުން. އެއީ މިސާލަކަށް ކުޑަކުއްޖަކު، މިސާލަކަށް އަންހެންވެރިން ބައެއް ފަހަރު މިސާލަކަށް ކުޑަކުދިން ފެންވަރުވާފަ ހަމަ ގެންގުޅޭއިރުގަ މި ކުރިމަތި ފަރާތުގަ ބީހުނު ކަމުގައި ވެސް ވުޟޫ ގެއްލޭ. އަމިއްލަޔަށް، އަމިއްލަ ކުރިމަތި ފަރާތް ނޫނީ ފުރަގަސް ފަރާތުގަ ހަން ހުރަހަކާ ނުލާ އަމިއްލަޔަށް ބީހުނަސް ވުޟޫ ގެއްލޭނެ. ނޫނީ އެހެން މީހެއްގެ ކުރިމަތި ފަރާތުގަ ނޫނީ ފުރަގަސް ފަރާތުގަ ހަން ހުރަހަކާ ނުލާ ބީހުނު ކަމުގައި ވިޔަސް ވުޟޫ ގެއްލޭނެ. ދެން ބަޔާންވެގެން އަންނަނީ އަނެއް ޖަމަލު މަސް ކެއުން. ޖަމަލު މަސް ކެއުމަކީ ވުޟޫ ގެއްލޭ ކަމެއް. މީ ޚިލާފީ މައްސަލައެއް. އެހެންނަމަވެސް މިތާގަ ބިން ބާޒް ރަޙިމަހުﷲ ބުރަވެވަޑައިގަންނަވަނީ އެއީ ޖަމަލު މަސް ކެއުމަކީ ވުޟޫ ގެއްލޭ ކަމެއް ކަމަށް. އެހެން އެ ރައުޔަށް ބުރަވާތީ ޝޭޚް ރަޙިމަހުﷲ މިތާގަ ބަޔާން ކުރައްވަނީ ޖަމަލު މަސް ކެއުން. ދެން އިސްލާމް ދީނުން ބޭރުވުން، މާނައަކީ މުރުތައްދު، نسأل الله السلامة والعافية، މީހާ ދީނުން ބޭރުވުމަކީ ވެސް މީހާ ވުޟޫ ގެއްލޭނެ ކަމެއް. އާދެ، އެއަށްފަހުގަ މުއައްލިފް ރަޙިމަހުﷲ ވަރަށް މުހިއްމު ތިން މައްސަލައެއް ފާހަގަކުރެއްވި. އެގޮތުން މައްޔިތާ ހިނެވުން. އަސްލު މި މައްސަލައަކީ ކުރިން ދެންމެ އަހަރެމެން މި ފާހަގަކޮށްލި، އެހެން މީހެއްގެ ކުރިމަތި ފަރާތުގަ ނޫނީ ފުރަގަސް ފަރާތުގަ ބީހުމުން ވުޟޫ ގެއްލޭނެ ވާހަކަޔާ ގުޅުން ހުންނަ މައްސަލައެއް. މި މައްޔިތާ ހިނެވުން. މައްޔިތާ ހިނެވުން ފަހެ ހަމަކަށަވަރުން އެ މައްސަލާގަ ޞައްޙަ ގޮތަކީ، މިހާރު ޝޭޚް މި ޚިލާފް އޮންނަ މައްސަލައެއް. އެކަމް މި މައްސަލާގަ ޝޭޚް ބިން ބާޒް ރަޙިމަހުﷲ ބުރަވެވަޑައިގަންނަވާ ގޮތް މި ފޮތުގަ މި ބަޔާން ކުރައްވަނީ. މައްޔިތާ ހިނެވުން ފަހެ ހަމަކަށަވަރުން އެ މައްސަލާގަ ޞައްޙަ ގޮތަކީ ވުޟޫ ނުގެއްލުމެއް. މާނައަކީ ޝޭޚް ރަޙިމަހުﷲ ދެކޭ ގޮތުގަ މައްޔިތާ ހިނެވުމަކީ އޭގެ ޒާތުގަ ވުޟޫ ގެއްލޭ ކަމެއް ނޫނޭ. އެކަމަށް ޚިލާފީ މައްސަލައިން އެއްބަޔަކު ވިދާޅުވެ ގެއްލޭނެ. މި ޚިލާފް ބޮޑަށް ބިނާވެފަ މި އޮންނަނީ ވާރިދުވެގެންވާ ޙަދީޘަށް. އެ ޙަދީޘް ޞައްޙަކަމަށް ދެކިވަޑައިގަންނަވާ ޢިލްމުވެރިންގެ ކައިރީގަ ވުޟޫ ގެއްލޭނެ، މައްޔިތާ ހިނަވައިފިއްޔާ. އެ ޙަދީޘް ޟަޢީފްކަމަށް ދެކިވަޑައިގަންނަވާ ޢިލްމުވެރިން ކައިރީގަ އެ ނުގެއްލޭނެ. މި ޙަދީޘްގެ މިސާލަކަށް މީ އަނެއް އިމާމް އަޙްމަދު އަދި އިބްނު މާޖާ ރިވާ ކުރައްވާފަ ޙަދީޘެއްގަ މި އިންނަނީ، "من غسل ميتا فليغتسل." މައްޔިތާ ހިނަވައިފި މީހާ ފަހެ ހިނައިގަންނަ ހުށި ކަމެއް. ޝޭޚް އަލްބާނީ ރަޙިމަހުﷲ، އަލް އިރްވާ ކިޔުނު ފޮތުގަ 144 ވަނަ ޙަދީޘެއްގަ މި ޙަދީޘް ޞައްޙަ ކުރައްވާ. އޭގެ މާނައަކީ އެގޮތަށް މި ޙަދީޘް ޞައްޙަކަމަށް ދެކިވަޑައިގަންނަވާ ޢިލްމުވެރިން ކައިރީގަ މައްޔިތާ ހިނެވުމަކީ އޭގެ ޒާތުގަ ހިނައިގަންނަން ޖެހޭ ކަމެއް. އެކަމަކު ޝޭޚް ބިން ބާޒް ރަޙިމަހުﷲގެ ތަޙްޤީޤުގަ ޝޭޚް ބުރަވެވަޑައިގަންނަވަނީ ނުގެއްލޭނެ ކަމަށް. ވިދާޅުވަނީ، ފަހެ ހަމަކަށަވަރުން އެ މައްސަލާގަ ޞައްޙަ ގޮތަކީ ވުޟޫ ނުގެއްލުމެއް. އަދި އެއީ ގިނަ ޢިލްމުވެރިން، އޭގެ މާނައަކީ މަދު ޢިލްމުވެރިން އެބަ ތިއްބޭ ގެއްލޭނެ ކަމަށް ދެކިވަޑައިގަންނަވާ. އެއީ މައްޔިތާ ހިނެވުމަކީ ވުޟޫ ގެއްލޭ ކަމެއް ކަމަށް ދަލީލެއް އައިސް ނެތުމުންނެ. އެހެން ކަމުން، އެހެނެއް ކަމަކު، ހަން ހުރަހަކާ ނުލާ މައްޔިތާގެ ފަރުޖުގަ ހިނަވާ މީހާ ބީހިއްޖެ ނަމަ، ވުޟޫ ކުރުން ހިނަވާ މީހާގެ މައްޗަށް ވާޖިބުވެގެން. ހިނަވާ މީހާގެ މައްޗަށް ވާޖިބުވެގެން ވަނީ ހަން ހުރަހަކާ ލައިގެން ނޫން ގޮތަކަށް މައްޔިތާގެ ފަރުޖުގަ ނުބީހުމެއް. އެމަ އަސްލަކީ ވުޟޫ ކުރ، މި ހިނަވާ މީހާގެ އަތަށް ޖެހޭނެ އަންގިއެއް ކަހަލަ އެއްޗެއް އަރުވައިގެން މައްޔިތާ ހިނެވުމުގަ އުޅެން ޖެހޭނެ. ސީދާ ޑައިރެކްޓްކޮށް ހަން ހުރަހަކާ ނުލާ ބީހިއްޖިއްޔާ ގެއްލޭނެ. ވުޟޫ ގެއްލޭނެ. ދެން އަނެއް އަދި، ދެން ޝޭޚް ރަޙިމަހުﷲ މީގެ ބަޔާން ކުރަން އަނެއްކާސް ވުޟޫއާ ގުޅުން ހުރި މައްސަލައެއް. މި މައްސަލައަކީ އަންހެނުން ގައިގަ ބީހުން. އަންހެނުން ގައިގަ ބީހުމުން ވުޟޫ ގެއްލޭނެތޯ؟ މި ދެން އަޅުގަނޑުމެން ޝާފިޢީ މަޒްހަބުގަ ވެސް ހަމަ މި ރާއްޖޭގެ ހަމަ ވަރަށް ބޮޑަށް މި ޝާފިޢީ މަޒްހަބުގެ ފިޤުހުގަ އަންހެނެއް ގައިގަ ބީހިއްޖެ ވުޟޫ ގެއްލޭނެ ކަމަށް ދެކެނީ. ދެން މި މައްސަލާގަ ޝޭޚް ބިން ބާޒް ރަޙިމަހުﷲ ވިދާޅުވަނީ، އަންހެނެއްގެ ގައިގަ ބީހުމުން މުޠުލަޤުކޮށް ވުޟޫ ނުގެއްލޭނެ. މާނައަކީ އެއްވެސް ހާލަތެއް ނާންނާނެ އަންހެނެއްގެ ގައިގަ ބީހުމަކުން ވުޟޫ ނުގެއްލޭނެ. އެއީ ޝަހުވަތްތެރިކަމާ އެކު ބީހުނު ކަމުގައި ވީ ނަމަވެސް، ނުވަތަ ޝަހުވަތްތެރިކަމެއް ނެތި ބީހުނު ކަމުގައި ވީ ނަމަވެސް މެ. މީ ޢިލްމުވެރިން އެންމެ ޞައްޙަ ބަސް. މާނައަކީ ޚިލާފެއް އެބައޮތޭ ޢިލްމުވެރިންގެ، އެހެން ނަމަވެސް، ޢިލްމުވެރިންގެ އެންމެ ޞައްޙަ ބަހަކީ، އަންހެނެއް ގައިގަ ބީހުމަކުން ވުޟޫ ނުގެއްލޭނެ. އެއީ އޭނާގެ ހަށިގަނޑުން އެއްޗެއް ބޭރު ނުވާނަމަ. އޭގެ މާނައަކީ އަންހެނެއް ގައިގަ ބީހުމުގެ ސަބަބުން އޭނާ ކުރިމަތި ފަރާތުން އެއްޗެއް ބޭރު ވެއްޖިއްޔާ ވުޟޫ ގެއްލޭނެ. އެހެނީ ހަމަ ކަށަވަރުން ނަބިއްޔާ ޢަލައިހިއްޞަލާތު ވައްސަލާމް އެކަލޭފާނުގެ ބައެއް އަނބިކަނބަލުން ގައިގަ ބޮސްދެއްވައި. އަދި އެއަށްފަހު ވުޟޫ ނުކުރައްވާ ނަމާދު ކުރައްވައި. އޯކޭ، ދެން މީގެ އެންމެ ފަހު މައްސަލައެއް ގޮތުގަ ޝޭޚު ރަޙިމަހުﷲ މިތާގަ ބަޔާން ކުރައްވަނީ، ކަނަ ނިސާ ސޫރަތުގަ، ނިސާ ސޫރަތުގެ 43 ވަނަ އާޔަތާ، އަލް މާއިދާ ސޫރަތުގެ 6 ވަނަ އާޔަތުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، أو لامستم النساء، أو لامستم النساء. އަންހެނުން ގައިގާ ތިޔަބައިމީހުން ބީހިއްޖެ ނަމަ، މާނައަކީ އަސްލު މި ބީހުން މީ ޢިލްމުވެރިން މި ޚިލާފުވާ ތަންކޮޅަކީ. އަންހެނެއް ގައިގަ ބީހިއްޖިއްޔާ ވުޟޫ ގެއްލޭނެ ކަމަށް މި ބީހުމުގެ މާނަ. މި ދެ އާޔަތުގަ ބީހުމުގެ މުރާދަކީ ޖިމާޢު. އެ އަސްލަކީ ޤުރުއާންގެ މި އާޔަތުގަ މިވާ މި ބީހުން އަންހެނެއް ގައިގަ ބީހުމުގެ މުރާދަކީ އަންހެނެއް ގައިގަ މިގޮތަށް އަތްލާ ވާހަކައެއް ނޫން. އަތްލުމުގެ މާނައެއް ނޫން. ޖިމާޢުގެ މާނައެއް. އެއީ ޢިލްމުވެރިންގެ ދެބަހުންގެ ތެރެއިން އެންމެ ޞައްޙަ ބަހެއް. އަދި އެއީ އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާގެ ބަހެއް. އެމަ އިބްނު ޢައްބާސަކީ ޤުރުއާން ތަރުޖަމާނުލް ޤުރުއާން. އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހު މި އާޔަތުގެ ތަފްސީރުގަ ދެކެވަޑައިގަންނަވަނީ މި އާޔަތުގަ މިވާ ބީހުމުގެ މާނަޔަކީ ޖިމާޢުވުމުގެ މާނައެއް. އަދި އެއީ ސަލަފުންގެ ތެރެއިންނާ ފަހުގެ ޢިލްމުވެރިންގެ ތެރެއިން ޖަމާޢަތެއްގެ ބަޔަކު ދެކޭ ގޮތެއް. އަދި ތައުފީޤު ދެއްވާ ފަރާތަކީ މާތް ﷲ. ދުޢާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ޙައްޤު ޙައްޤު ގޮތުގަ ދައްކަވާ، އެހެއްގަ ތަބާވުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން. އަދި ބާޠިލް ބާޠިލް ގޮތުގަ ދައްކަވާ، އެ ބާޠިލުން އަޅުގަނޑުމެން ނަޖާ ކުރައްވާ، އަޅުގަނޑުމެން މި މާތް ދީނުގަ ފިޤުހުވެރި ކުރެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وصلى الله وسلم على نبينا محمد وعلى آله وأصحابه أجمعين.